บ่าปัจจุบันยังน่าเอาขายกันดาลบ่ขายกันดาลนะบ่เนาะบ่าบ่าบ่าดังไงตาแล้วบ่เมื่อสมรีบรอบเลยถ้าบ่เมียนปัญหาไอ้เกมเมียนเก็บบ่าวเหมือนบ่บ่าบ่าบ่าจับยังไม่บ่าอย่าตั้งบ่าบ่าติดท่านชิมไหมจ้าไม่บ่าแต่เติมเพื่อจะซ่องซ่าเหมือนบ่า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 สกอร์เนรีนั่งตามนาได้ตามตัวซับตามตัวซับจะล้ำเลยเรียวเรียวเต้าจำเหมือนบ่าอ๋อจะกองที่ตามชาร์จอ๋อจะเล่นเฟซบุ๊กบ้าให้แกอายุไพ่มาแฮนบองอายุมาไพ่บุญอายุมาไพ่บุญให้เจ้าบองน้ำสามมุ้ยอ๋อสามมุ้ยบ้าให้ไปเตะเติงที่นั่นบองเตะเติงอยู่หนึ่งใบบุญค่าบองใบบุญค่าให้ได้จุกนี่ต้องอะไรบองจุกมุกบ้านมาดองบุญอย่างไรไงโยมมาโตตาอ้อยจุ่มบ้องยังมาโตตาเอาเตียนเดี๋ยวเอาโยกโกลเตียนไปกระดามมาโตบ้าบ้องแมนบ้องบ้ามาโตบ้องรู้เก้บ้องโอ้ดักมาโตน้องหมอมันเออมันมาโตกวาดเตียนให้มันได้บ้องรู้เก้ไอ้คือขนมเฟซบุ๊กนะครับให้โดยขณีต่างมาบ้องนะบ้าไม่ได้รู้ตะโกนไงเราดังเราเป็นยังไงอ๋อเก้เป็นโกนเตียนบ้าโกนมวยจะไม่ได้ถ้ากอดไม่ไม่กอดไม่ไม่จะกอดไม่ไม่แต่ละเป็นគាត់បានរបស់បងពីខ្ញុំទៅគាត់តែនិយាយថាតែខ្ញុំនឹងទៅរំខានគាត់ដែរជាមួយក្រុមគ្រួសារគាត់ហ្នឹងអឺចុះបងធ្លាប់មានប្រពន្ធនៅឬក៏អត់ដែរមានទេខ្ញុំមានហើយខ្ញុំមានតែប្រពន្ធខ្ញុំគាត់បានស្លាប់អូអញ្ចឹងបងក៏មានតំណែងស្នេហាជាមួយគាត់ហ្នឹងបងណាបាទបាទអឺបាទបាទបងបានអាយលេខតែខ្ញុំចុចទៅគាត់ឡុករហូតឡុកលេខខ្ញុំចោលរហូតបាទគាត់ចង់ឥឡូវបើឡុកលេខបងចោលរហូតហ្មងហើយឥឡូវគាត់យកម៉ូតូបងនឹងទៅមែនយកម៉ូតូទៅហើយលុយជំនះខ្ញុំបានឡងហើយប្រហែលមែនពួកខ្ញុំមានអេខ្ញុំបើគិតនេះទៅបញ្ចូល7500ជុំចុះភិកច្រើនដែលបងលេខហ្នឹងបងតេនិយាយគ្នាឬក៏សរសេរជាអក្សរបងចង់ឲ្យគេទៅឲ្យសរសេរអក្សរគាត់ឆាតផងអឺហើយសុំទោសចង់និយាយថាបងដែរបានប៉ះពាល់ខ្លួនគាត់ទេអត់ទេអត់ទេអីអត់បានកាន់ហើយហើយចុះអាចជួគ្នាថាយកម៉ូតូឲ្យគេហ្នឹងមិនគាត់ខ្ចីម៉ូតូយើងមែននិយាយដំបូងថាវាថាប្រកាសជាគ្រួសារមួយអញ្ចឹងគាត់ចង់យកម៉ូតូហ្នឹងទៅពាក់អសងណុលគេអញ្ចឹងបងអូគាត់និយាយថាអូនតែប្រាប់បងថាគាត់ចាប់ពាក់លុយគេច្រើនអីអញ្ចឹងទៅហើយចង់យកលុយហ្នឹងទៅសងបំណុលបាទបាទបាទអូតែក៏ពេលចុងក្រោយមកគាត់តែទៅយីកន្លះនិយាយខុសពីអាស្តីតែគាត់និយាយមុនហីចាអញ្ចឹងទៅជាមើងងាយខ្ញុំថែមទៀតមើងងាយខ្ញុំថែមទៀតអឺអញ្ចឹងមានន័យថាអញ្ចេះម្នាក់ស្រីហ្នឹងគាត់អត់មានតន់លែងប្តីតន់អីទេតែគាត់មកធ្វើឲ្យបងស្រឡាញ់ហើយនេះហ្មងបាទអូមកដល់មិញខ្ញុំប្រចាំនៅគុលទៀនបែកដាំឲ្យមកចាំយកឯកសារទៅថ្មីថ្មីទេតែអត់មកយកទេខាងគុំអត់ទេគាត់ហាងខាងប្តីម៉ូតូហ្នឹងគាត់ថាគាត់ខ្ចីជីសិនមែនបងគាត់ថាគាត់យកទៅម៉ូតូហ្នឹងបើមិនខ្ញុំមកជួយគាត់បានគាត់ចប់រឿងស្ពះគេហ្នឹងហើយគាត់មកខ្ញុំហើយដល់ពេលឥឡូវគាត់ទៅនិយាយប្រាប់ខ្លះហើយខ្ញុំរៀនខ្ញុំប្រុសបិទលេខបិទអីចោលអត់ប្រើទៀតតែតែម៉ូតូហ្នឹងបងដាក់ឈ្មោះណាគេឈ្មោះខ្ញុំតើបងអីហើយចាំម្នាក់ស្រីម៉ូតូនេះបានមនុស្សអីហេបានលងតែស្គាល់យើងខ្ញុំនិយាយខេតលើកមូលហេតុរឿងច្បាប់មកគាត់និយាយថាប៉ណ្ដឹងមកប៉ណ្ដឹងណាប៉ណ្ដឹងអីអត់មានដឹងអីចឹងម៉ូតូហ្នឹងបងបោះមនុស្សតាំងពីមុនស្គាល់គាត់ឬក៏មិនបងពេលឡើងស្គាល់គាត់ហើយពេលឡើងស្គាល់គាត់ហើយបងលួយទៅហើយតែឈ្មោះបងឈ្មោះអីទាំងអស់ឈ្មោះគាត់បាទឈ្មោះមេដៃបើនិយាយថាដល់ថ្ងៃ20ត្រូវបងគេរៀនតូនហ្នឹងតែម៉ូតូហ្នឹងគេឲ្យបងឈើឈ្មោះបងឲ្យគេឬក៏មិនបងតែជួយគេបងរបៀបថាយើងនិយាយស្រឡាញ់គ្នាចង់ទិញរបស់រួមគ្នាហ្នឹងមែនបងបាទបាទបាទអឺតែតែឈ្មោះបងឈ្មោះតែម្នាក់ឯងពួកកាត់នេះឈ្មោះយើងតែមួយទេត្រូវទេឈ្មោះគាត់ហ្នឹងឯងហ្នឹងឯងឈ្មោះបងប្រុសហ្នឹងយល់ហើយយល់ហើយបងយល់ហើយហើយថ្មីចាស់ហ្នឹងម៉ូតូហ្នឹងស្រូនហ្មង023ឯងតូចថ្មីចាស់022យកតែឲ្យគេយកឲ្យបងអត់មានទៅតបបានឈីស្រូតែហ្នឹងដូចថាបោះគាត់ហ្នឹងអាហ្នឹងគ្រប់ប្រដឹងចង់ត្រូវឯងបបោស្រីហ្នឹងយកទៅលើពីច្បាប់មកពួកគេចង់និយាយតែអញ្ចេះអាហ្នឹងគាត់និយាយហ្នឹងវានិយាយក្រៅផ្លូវការទៅឧទោថាគាត់ស្រឡាញ់គ្នាប៉ុន្តែបើយើងនិយាយតាមច្បាប់បងគឺឈ្មោះបងប្រុសហ្មងអញ្ចឹងស្មានតែម្នាក់ស្រីហ្នឹងខុសហើយនឹងហ្នឹងម៉ូតូហ្នឹងមិនដាក់ជីបអេដាក់អីហីបងខ្ញុំអត់ដឹងថាក្រុមហ៊ុនគេភ្ជាប់ឬមិនភ្ជាប់ទេតែខ្ញុំអត់ទាន់ឲ្យពាក់ព័ន្ធមួយក្រុមហ៊ុនគេទេឲ្យដោះស្រាយគ្នាសិនហើយបងមួយខែមិនមួយខែ2ខែដំបូងត្រូវបង180 180បបាយស្គាល់ផ្ទះម្នាក់ស្រីហ្នឹងតើខ្ញុំមិនដាច់ស្គាល់ទេបងអត់ស្គាល់ផ្ទះទៀតអឺចឹងយកឲ្យហ្នឹងយកឲ្យត្រឹមស្ពិនប្រេកដាមហ្នឹងចឹង
นั่งให้กดจอยตรงเสื้อไปกระแดมให้กดได้สกอลพองบองไอ้บองไอ้ไอ้ไอ้มือเงี้ยยมแต่ยมนั้นเตะตรงคานกลุ่มกลมกุซานี่มันกวนยมยมกินกินโต๊ะนุ่มมองไว้ยังมีกำลังรู้นะยมเอออายุสลันเกย์คลังนะบองนะอ่ะตักจัดอะไรมองมองไอ้ตัวให้จะเป็นจังไรมากกว่ายิงจังไรยมอะไรก็ท่ารำคาญครูซ่ารำคาญถ้าไอ้มาโตเกย์มาบิ้งเนาะไม่กูกระบุกเกย์มาโตเกย์จังยมยิ่งยมยิ่งแล้วถึงมูไลตากวนโยเคลียร์บิ้งก็โยโต้แต่สำคัญไอ้จะซ่ามาโตเนี่ยมากวนจังบานโยโต้ก็โยมาตามจังบานโยโต้เอาโยมาโตมาเอายิ่งวิ่งมาจังมีนั่งไงนั่งไงบองตรายอะไรจะสำคัญเจออย่างนี้มาโตเตะยมยมมาโยได้สำคัญไอ้จะโยมาโตมาเอายิ่งวิ่งเตะให้จังตำใบบุญคายซะเหมือนแอสไซน้องกูมีหลังเตะเรียสไนไอ้กูบานบองดอกนักลงสลองจัดดอกขาดนังบองเจ้บองยมเตะตรงก็ตามชาติแบบแบรนด์แบรนด์มากว่าตั้งนะขอตาปีหน้าก็ด้วยปีหน้าตาเหมือนแอสนั้นมันซ้อมจะจัดท็อปนะอ๋อเอออัตเตแมนจังยิ่งเจ้เออแล้วบนไอ้อัศลันเก้ไอ้มาโตเก้บอกไปมาให้มาโตตึกมาโกยมาโตเก้จังนั่งไอ้กับเป็นแจมวยแต่เอาคู่มวยก่อนลูกกระตาผมไว้กับบอลจังเมียนเลยไงมาโยมาโตไปเสียไอ้โยมาโตไปเสียไปเต้าอย่างไรยังมาจังเมียนเรื่องเต้มาแต่กวาดจังมามาโตนั้นเอาโยไอ้กระตาบอกกวาดโยมาเต้ชูหุ่นอ๋อจังเมียนในทำไอ้ไงบอกไอ้แกเติมมันแพ้สกอตเต้มันจะใส่ดังได้แต่มันจะใส่นั่งแกฮิตอาทิตย์นี้ได้กับใครมีเรื่องไงดาวเต้ยังไงแต่ยังไงซาการสำนักได้บอกสมสมกับตีตังเต้กอดมาแต่ประเดี๋ยวปนแค่เราซีนจังไงบ้านอัดคลายประเดี๋ยวดังจังน้ำหมดนักไหนนั่นจ้าเลยก็ซ้ำกันนะช่วงนี้ตะโพงมั้งนั่นไงยายมากูอ่านนัดมองน้ำบอกประจีบไอ้เจ้าไปเลยเพื่อเลยมองกันนะเจ้าทีเดียวและสำคัญแจ๊บบ้องตอนตาบังไอ้ลวงมันแพ้โดยขนมแฟนเฟซบุ๊กนั่งสมสกอเต้ให้ทางอัดมีอัดไอ้เมียนปั่งแฮจมูกยัยขนาดไทยยืนยังไม่ขังมองเต้ตอนนั้นเมียนเต้ตเลยสัตว์มีเลยบอเต้นั่งช่วงบังไอ้อัดจังทัดเพื่อการดิสันได้จังบังไอ้อัดจังเพื่อการดิสันได้จังบังไอ้ลวงมันแพ้นะอันเต้เหม็นทะเต้เหม็นคลายไอ้เรื่องเต้ไอ้ปันใต้จังไอ้บ้องมันแพ้ก็ยำเต้ตัวอะไรเลยนะแล้วช่วยบังไอ้มันลวงสันบ้องลวงไปยังลวงไม่จะเชี่ยนอะไรแค่ลวงแบบตั้งวิมุตมาโตจีมาโตบังลวงจังเดาชอบจีบไอ้ให้เดาแกน่าจีบไอ้ให้ช่วยบังไอ้บังลวงนะบังลวงนะกระมวลท่อมด้วยกระบังเลยตามเดโปนาได้เดโปเราซาปริตี้ซาปริตี้ยายเต้ามีนจีไปไอ้บ้องมีนจีไปไอ้มาโตจังจังคือเสิร์ฟมีนจีไปไอ้ฮะบ้องบาดบานแล้วไม่บังไอ้จังไอ้เต้แมนบังจังไอ้เต้เต้อะไรไอ้เต้เต้ตัวสู้ก็ได้นอนไปได้จะสู้ก็คุ้มตัวโอเคอะไรเต้ยังปรากฏจังบ้องผัวไอ้ท่านจะพอนใส่คนกดมันดังจะบาดไปด้วยกับมันอันนี้เขาฮะอันไอ้บานเนี่ยคือเจ้าลูดมีนจีไปไอ้มีนไอ้จังยมยายตอนไรนี่ตาบรูลอ๋อตาเตะมองมือเงี้ยงมตลอดงมสกายเท่ากันได้ตาเตะตรงเลยได้จุ๊กเกย์ไม่ได้ทอดระบายระบายเป็นไงมืออ่ะจ้ะตาเตะบ่อยยิ่งตาบ่อยต้องไปแต่งมแต่จุ๊บมุกโยมโตแต่เอาอันนี้ต้องไปแต่ได้ยังบานจัดเลยตาก่อบองเอ้ยให้กูมีนจมูกพิเศษเอาไว้ก่อเพื่อเอาไอ้บองแถลกนองอันลงสไนโอนคลังอย่างนี้ฮะจะไปอุ่นแทนสองนั่นเคยด่านี่เป็นกระดาษนัดโกนหรือตะตุ้งเป้อ่ะบ้างให้ช่วยไอ้บ้างเหมือนไอ้ใส่นี่ช่วยเก๋เต้บ้างบ้างเพราะเนี่ยช่วยเราลองการเงี้ยสังมินี่สังมินี่อ่ะจะบ้างเพราะเราลองแชทเราลองเฟซบุ๊กนะช่วยมนุษย์ไอ้กาอ๋ออะไรไปล็อกบ้างไอ้บัตรได้จังบ้าไปล็อกไอ้เลยแต่ตองมวยยองโหลดอ่ะเราเนาะติ้งด้วยเจ้าเลยเราสมัครใจได้เลยบ้างเพราะช่วยสองช่วยบ้างน้องติดบ้างบ้างช่วยบ้างบื้นโอเคโอเคบ้างมาอะไรจำติดบ้างติดเจ๊ติดเจ๊อะไรจะเบอร์ยังเตะเตะกอดสั้นแต่กอดอัดเลิกสงสัยสำหรับวิชู ABC ได้ไม่ดังบอกไอ้เนี่ยได้ทรวงกับเรียนปราบกอดทางต่างเตะมา ABC อัดเอมาตลอดมันยังปราบยังตายยังจับพายจงยังเตะต่อ ABC ไปตัดเตะเต้าจับเตะหน้าเตี้ยวอ๋อจับพายจงแกดังพายจงอ่ะบ้านเลิกจับพายจงอ่ะบองมาเลิกไปยังพี่จับยังยิงจับดาบโดนจับดิแต่อย่าได้มือเต่าด้วยมือเรียงยาวคลังมันใจได้บ้างอย่าบ่อยเตะแต่ทางนั่งมองอ่ะแล้วมืองี้นึกแบบมันมาไปบางไอ้ไปไอ้มาโตก็ท้ายกับปัดก็สลายบางไอ้แม่นบางไอ้ซ้ำแต่ป้ายไปโกวัดเลยก็มันไอ้จังมาเกิดทุกข์เลยก็มันจะเมื่อบอกย้อมบางรูมาโตนั้นย้อนเต่าเอาไอ้ตาบอดยังยาวตอนยาหนึ่งย้อม
จมไม้เมาไอ้ยมไปเลยยังชาบมือกันเรียนบนจมนั้นก่อนยายจะน่ะอาบิดายายแต่ไม่เอายังเอายังนั่งรอเรื่องก่อนอาบิดาบริจังติดใบหมอบริจังติดใบก่อนเลยหลังมือใบมาตามการมาบ่มาโยนตะไคร้ไอ้โยนยับในโยนเหวี่ยงจะไปก่อนอีบานมาโต้จังตะไคร้นั่งอ่ะแล้วบอกว่าไอ้ปาเกงจังทำกับไอ้เต็มเอวีซีอะไรก่อนเลือกนั่งแพร่ปอสลับไปชูไอ้มาเตอร์อ่ะแล้วปอนใส่ปอสลับไปชูไอ้ไอ้ข้ออ่อนอ่ะสลับไม่บอกบองปลาทับบอลเต็มมาเอวีซีเต็มไม่กัดมากัดกัดปัญญาตามันย่อมดิบใช่ทำไมปัญญาอะไรลอยแปลอยยังตาแปลอยย่อมเชียนปลาลอยย่างยิมยอดใบลอยใหญ่แต่เป็นใบลอยกระดาษเบี้ยนี่อ่ะแล้วแปดสับโยบโยบมันเลยเจ้าอ๋อถ้าเราเอาจะเอาแปดสับได้ไงอะไรเกิดไม่เกิดอะไรเตะไปบนดาวให้เหลือเพราะนั่นให้จะกอดดังไงมือตื้อกอดดังอตอนดังไงตอนดังไงมันยังอตอนดังไงไม่เจือเปล่านะจังมันนี่นั่นกอดดังกอดดังไงมือตื้อจังเกิดดังไงทะเลนาเลในเตะตื้อบานเหลือก็อะไรใจเตะบ้องดักปีบดังบ้องตื้อนะบ้องนะบ้องไอ้นั่นนะในบดงนะไปเตี้ยเหม็นอ่ะเต้ยังเราอ้างอ่ะแล้วบางไอ้เตอร์กรมฮอนสันบุตรศาสตร์แต่มาโตจังจังเกมีนเอ๋อ GPS จังบางไอ้เกจใจ GPS สันนั่นนะบ้องเฮ้ยวิธีมือเต้ยคือลวงมัดแพะนั่งมองถ้าแล้วอันนัดยมลวงเต้ยพวกมาโตเหม็นเท้าเต้ยทลายนะยมเตอร์บังประจำคายประจำเอ้ยยมชื่อจ้าปะนะฉะนั้นแต่ยมเตยตะกอนนั่งโยเลจานใส่เตยตะกอนจังแบบก็อัดจังเลยนั่งไงนั่งไงมอบน้อจังมันจังทางไอ้ยังเตยเตยได้จ่อกับเลือกพองต่อแค่บ้องอ่ะแล้วจีได้จมเฮียนแต่บ้องตระพีประดังสั้นนะบ้องนะให้บ้องแต่กรมหุ่นอ๋อแต่บ้องแต่เดินโซนซานนั่งดีเฮยบาดเลยบ้องไอ้เตยเตยเตยกรมหุ่นอ่ะแล้วเตยไงนั่งมองกรมเดินโซนซานอยู่บ้องบ้องเตยกรมหุ่นเตยปราบยีนี่มองเตยต่ำหนาดับเรื่องเกจใช้จีบไอ้เอาปูนจังอ่ะน้องตามซูมซูกรมหุ่นมีสิทธิ์ประดังกวาดที่นะเกเลิกเกิดชื่อบ้องไอ้ก็ทำบ้องไอ้เนี่ยเนี่ยเทอร์ซีมาโตเกะจังยัยเจ้าบ่าวบ้องมันปรับปัญญาเตอร์ดีกาปรับกรมหุ่นให้ดับปีประดังเต้กรมหุ่นเจ้าบ้องเตี้ยเจ้าถ้าบ้องทวนละบักเยอะมาโตนั่งตือมือกับสายมาโตบักเกี้ยยัยจังนะนั่งนั่งนั่งแล้วเตอร์เตอร์สันบ้องเตอร์สันยืดกับตอนไอ้ให้จำไม่จำเตะเตอร์มาเตี้ยบาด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 โอเคเอาคนอะไรมีแต่ดับหน้าการนั่งสันในบ้องปอนยืนดักสายตามมาดับหน้ามาดับหน้าสันเตอร์ปวดนั่งในซาแต่บ้องลูกบาดสันจีกดมันปัญญาเต้กรมหุ่นเกนั่งเจ้ากวดเวงบาดเกจ้าถักบ้านนั่งให้เกจ้าถักกวดนั่งคือยืนมาโตเกตือลุ่ยเยอะไอจังเตอร์ให้ทัวร์เกย์ตกอัดจังบังซ้ำกับนัดนะบุมมาโตโซนแบบไพ่ใบแบบปอนทำไมจ่ายโซนแบบไพ่ปีมานายเลยทำไมเชิงติงตอนมันจีซูบุยพองเนี่ยสาเลยก็ใส่แบบใส่ใส่มวยเคเจจับนุ่มเป็นมวยเคเจโซนมวยหาแมนตาใส่เลยหลังสะอาดโซนมวยหาปรามตาเลยจะสมเตอร์สปอร์ตมาชมมาดิบ่าวไปยังโชว์รูมกับบันเชิญกับท่าเจ็ตติดด้วยอะไรกับเป็ดดอมเปิลเมอร์นูเตอร์ซอลแร่อะไรจังใหญ่ท่าบ่าวท่ามันสลายกวาดเฮาเยอะไอ้ท่ากับปัดซามุ้ยมันติดจ้าใส่ขมิ้งแต่ก็อัดสลายเออเป็นมาโชว์รูมมาต่อมาสมสารที่มือโซนเอวีซีใหญ่จังเออบองได้ท่าไอ้โชว์บอกมาโตดังสลายยังชุบคอร์ดจ้าเยอะเลยยังชุบเตอร์ปีใบดองเลยจะไปอันเลยจะโจ้แต่เลยทั้งสลายนะวะจะโจ้อันเลยมันสลายยังชุบคอร์ดได้อยู่ไอ้กระจายตอนมีสลายมาเลยกูสตีนไปกระดามยังไงยังไม่ตอบเลยชุบเงินสมัยถ้ามันได้เตยต้องเนี่ยใส่ด้วยอันเลยเลยยังเลือดเลยใส่ไอ้บรรทายมีเอาเนาะจังใหญ่ท่ากดกดเกิดใครครุ่นเองมีปัญหาป่ะนั่นคือสมาร์ทหนังบัดยิงลุยมาโตเกย์บอกนะปุตตัวใบเจกอดอ่านนั่นคือจังใหญ่แต่แจ้อ่ะขนมกัดในสนาฮากอดตั้งปีเนี่ยไม่มาใหญ่แค่เนี่ยถ้าบังลูรูมแค่เนี้ยอ่านนั่นยอดดังแค่นั่นวิจิรึงปีเนี่ยกอดปัญไตสำคัญเรื่องเพลย์ฉบับเนี่ยปุตมาโตทำมาได้มันเชิดชูแต่มวยบังเพราะกอดมันเนี่ยแต่เชิดชูบังลู่จ้านั่นคือคือสมาร์ทหนังป้าอุนใส่คือเจ้าบอกลุยมาโตเติมบอกท่านนายอัดยูจังนะให้บุบเจือสับเท่านั้นไอ้เมียนไอ้ตะเคยขาดบริษัทโดยบอกเราได้ก่อนใหญ่แม่ถ้าแต่เติมใบบุญขายนี่ก่อนตอนบานเอ็มตีเต้ตะไบเกมบานป่าพ่องอาจจะมาโตเอาเงินไปกระดานตะไบเกมบานป่าพ่องเอามาโตตัววังบัดให้เอาเลยทับรำเลยเดือดแรงที่ให้เลยน้องกระทากอดเจอบังเต้กระทาเบียบเจี๊ยบมันโดนเจตนากระทาจูลเกอเอาเมาชีวิตยังพิงพิงใบบุญขายนั่นจ้านะยังกึศจังเต้ส้มตำมาโตส้มตำมาโตอ่ะหรือแต่เติมอัดแมนให้ปรึกมันยังชาชาบอกว่าถ้ากอดเท้าอ่ะมันโตให้เปลือยชาติบอกตึกเปลือกเตี้ยครับบางว่าทายเจพายเชียเกตเตอร์เขียนไว้เนี่ยนะมาเจขวดเตี้ยให้หมดแพร่นู้สกอตแปรแล้วบองปัญญาเตอร์กรมหุ่นเจ็บตะวันนั่นปัญญาเตอร์กรมหุ่นนั่งให้ตึกปราบมองเตอร์เดบิวต์เคชายตามจีไปให้ดับเปียบดังมองเตอร์บริษัทจะกดพูดดำเนินการนั่งให้ไปคลายแต่งใจบองเปาอุ่นนั่นสู้แล้วประเดี๋ยวปนแล้วเป็นเย็นจังแม่นบอกปนยังแม่นทำปนยังมือเรื่องเจริญให้ตัวนี้เตะคือเกย์ความเตอร์ไอ้ปนเพื่อจังมองจ้าจุกเกย์เป็นตึกเขาครูนเขาแปรไอ้บาด
ให้บ้านมามันสู้สู้ใช่สู้สู้แพลนบ้านแพลนมันดูเปล่าสมาร์ทดอลเลยบางป่าวนะมันสมาร์ทจังมันพร้อมหอสลาเนาะไม่ก็มันมาอัดเมาก็มันอัดไทม์มันแต่อัดไทม์ยืนเมานั่นคือท่ายืนหนึ่งอัดกอดสกอตทารุจิตชีวิตนะฮะได้ปูเป็นแต่ได้ปอซีจมปูนะยัยเต้ายืนอัดแต่ดีแกรมบ้องอัดแต่ไปยืนจับจับเมาจังยังท่านฮัลโหลฮันนี่yes บางหุ่นตักเตอร์นี่จำได้ sleep sleep yes ยืงเขายืงหุ่นมาโตเตอร์เนาะเขาดับบางเถื่อแกรมาเตอร์โอ้ยให้มาค่ายมันเขายืงโหลดปีนี้เตอร์นะให้มาค่ายแกมันอันนั้นดังเอาไอ้มันเอาไอ้มันนั่นแต่เถื่อยืงเมียนก็ได้สกเถื่อยืงเป็นจัดยืงดังเมียนเทปไทยมันเมียนเทปไทยมันจังนะเฮ้ยอะไรเถื่อมาบุบาราสมานมันมาเรยืงพร้อมนี่นะมาเรยจันมาเถื่อไอ้ไอ้พิงแต่มันติ๊กเฮ้ยเตอร์เป็นบาทตาคนน่ะเลิกปอนใส่ซองใส่สลับ ABC ได้เมื่อเตยบางทีอัดเลิกเลยอัดเลิกไอจังนะจังบนนี่นั่นนัดกอดพองนะลูกเอออยากจัดสมานังชื่อบางปอนนะใบโดนกอบาดตรอบกอบอาให้เป็นตอนบานไอมันติ๊กเตี้ยอ่ะใดเกี่ยวกับตอนบานป้าบานติ๊กอ๋อเช็ดเอ้ยเป็นบานมันติ๊กก็ทำตัวเตลอดตะมองตะเต้ตะมองบ้านตะเต้ตะมองตะเต้ตะมองตาเลยเป็นประมาจูรุมที่เด้บาดมาดังไงจะบ่าวปอนเมียนปอมเมียนไอ้ใส่ใส่อะไรก็แต่โจ้เลยบ้องจังอ่านนั่งจมเฮียนได้บัดปราบบ่าวนั่นเมียนแต่งจังสันเต้น้าบ้องแต่ปราบคางกรมหุ่นแต่เดบไอ้เกชัยตามจีบจูนนะบาดตัวสดายนะบาดจันเบาเปียให้อะไรกี่จะนำมุกเข้ามาสีเทียบเนินธรรมดาด้วยนะบาดจังเอากี่ดังออนแอร์ให้เมากี่ดังจังหวัดสีนั่งสนับยืนได้ถ้าถึงมาจังแล้วจะเบาเลยบ้านจะตีได้บ้านมันดังนานเบากันนานได้บ้านเปลี่ยนนี่บ้านกมอกนานเลยในดูสำหรับกับปื้อจังนะบางป่าวนแต่แกะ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 ให้ดูสำหรับกับปื้อจังเอออะไรเธอไม่ได้จัดสมกอดด้วยกอดแรงเตอร์กาให้กอดเตอร์กาตายหมูโตหรือบากอดเวงเต้นางมวยเตี้ยนะเอ็มซีจะร่ำด้วยบ้านในกอดถอยเก็บบ้านยังมันเต้าจังมันเต้ากอดบ้านดมลวนจังมินจีบเอ๊ะบ้านจังเอาแข้งบ้านในกอดบ้านมันโตนั่งเอาแกใช้เอามือบ้านดังคืนไทเตอร์ดังไงดังไงเนี่ยบ้องบาดดังไงป้าอุ่นใส่บีบีนะบาดกอดโจรวมเนี่ยเคยเนี่ยเป็นมนุษย์ใส่สมาร์ทได้ชาติมาเนี่ยดังไงเรื่องสลัดแอมออมเตอร์อย่าแต่ท้องขึ้นแต่สลับมนุษย์สมาร์ทตั้งปืนมองกันนะเมื่อดาตีมาสิปืนบาดนี่เชี่ยสลายได้บ้องไอ้จงกรายสาตกาชื่อจับไอ้กินไอ้ชื่อจับไอ้กินไอ้ชื่อไอ้เนี่ยรีลงี้เงือกสมาร์ทแน่สลับรูมินชมวงจีนีรีลงีลงเอสมองสนายอ่อนมันเยอะเตะชมวงจีนีรีนายพระประโดสบาสนายสบายนักเคยทักไงเนาะบอดประดามสนายอยู่ทำไมถึงประหลังตังอาเตกิตังนี่คือกระทิจิกะหลังเตรียมเม็ดก่อนกับมันเท่าตังนาสละมาไปเม็ดบ่งไว้มาจ้ะเม็ดบ่งเตรียมไว้อันนี้เด็กก็จีมันดึงได้เธอจะชี้จับได้มาชับมาไว้เนี่ยเคลียร์เลยนะตาเยอะชับมาไว้มาเลยซาดเพียปรับเพียมก่อเพียเพียบัดเออชาบไว้มาเลยปรับเพียมก่อเพียขลุ่นบัดเถื่อมนุษย์จำลายซาดเพียมันจำจำลายบอกไอ้ใส่เว้ยบอกกันแข่งดูจันนั้นกองอัตรายอารมณ์จำตะแผนโจกน้อยปลุกลงจะสนายประดำเตอพองบ้าสนายสนองเนื้อมันชงายประดำช้อมชายตรึกาตายโมโตเตเลยพรำร้อยก็มันยกเว้นตายตัวมันยังเรื่องชมุนโมโตก้มเบาปรองมุกบอกอัดเมียนเลยโอ้ยยังใจแม่นะจีจีพีเอ็นติงอ่อนจังปนัดวิติดอ่อนก้มจังเฉลียดเป็นนิ่งมองเนยปองปลิงมองประดังขมิ้นยลสนาเอสนองปราบเตอพองอาปะได้จอมเสียดเจ้าพ่อยพ่อยปะได้ดังนายปะได้ดังนายเอออันเป็นน้องชื่อจับไม่เตอร์ขอคำชิมมาโตเยอะปีกกระทมแต่เอา